곰 3마리가 한집에 있어 다 아는 노래죠? 그거 한번 해보도록 하겠습니다 곰 3마리가 한집에 있어 오빠 곰, 엄마 곰, 애기 곰 오빠 곰은 허허허 엄마 곰은 허허허 아기 곰은 허허허 허허허, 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 허허허 이번에는 유아 레크리에이션처럼 한번 해보면 좋을 것 같아요 아빠 곰을 허허허 한 번만 하는 게 아니라 여러 번 하는 거예요 다시 한번 해볼까요? 곰 3마리가 한집에 있어 아빠 곰, 엄마 곰, 애기 곰 아빠 곰은 허허허 한 번만 더 허허허 가운데 보고 허허허 엄마 곰은 허허허 허허허허 허허허 자, 집중선유유로 굉장히 재밌을 것 같아요 한번 활용해 보세요 다음 영상에서 만나요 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 다음 영상에서 만나요